ইলা কুনুখানো নবী হাজির অইতা পারইন নি? জি। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লার জাতে ই ক্ষমতা দিলাইছে। আল হাবি লিল ফাতাওয়ার মধ্যে ইমাম জালালউদ্দিন সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনইন, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবর মুবারকর মধ্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবিত, রাসূলুল্লাহর কুনু কাম নাই, ইলা নায়, পাঁচটা কাম আছে। কয়টা কাম? পাঁচটা কাম। জাগায় জাগায় যাওয়া, জাগায় জাগায় যাওয়া, কেনে যাওয়া? নবী যে জাগাত যাইবা, ই জাগাত আল্লায় বরকত নাজিল করবো। মাত বুঝা যার নি? নবী যে জাগাত যাইবা, ই জাগাত আল্লার জাতে বরকত নাজিল করবা। আর উম্মতর মধ্যে কুনু সালেহ, কুনু মানুষ যুদি মারা যাইন, কুনু বালা মানুষ মারা যাইন, রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন জনাজাত গিয়া হাজির অইতা পারইন। আমি কইয়ার না, আমি না। কিতাবর নাম আবার কইয়ার, আল হাবি লিল ফাতাওয়া, ইমাম জালালউদ্দিন সুয়ুতি রহমতুল্লাহি তাআলা আলাইহির লেখা। তাও হুনিয়া কইয়ার না, দেখিয়া কইয়ার। ই কিতাব আমার বাবার আনা, আমার কাছে আছে। তাও ইখান একখান নায়, দুখান। বাবায় একখান আনছলা, সাবে একখান আনছলা, আর এর বাদে আমি আরো খান আনছি। তে রসুলুল্লাহ ইলা কিতা করতা পারইন? হাজির অইতা পারইন। মাত বুঝা যার তো? রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইলা কুনু জাগাত রসুলুল্লাহ হাজির অইতা। হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে কিতা করছইন? জিব্বা দিয়া চাটিছইন। তে পাওর তলাত ইলা কেউ আত দিয়া অতা করলেউ ঘুম ভাঙবো নি না ভাঙতো না? ঘুম ভাঙ্গি যাইবো। ইখান থাকি আমরা একটা পাইলাম যে ঘুমন্ত মানুষরে জাগাইতে অইলে পাওর নিচে কিতা করা অইতো? হাত দেওয়া অইতো। হযরত জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে রসুলুল্লাহর পাও মুবারকো জিব্বা দিয়া চাটিছইন। মাত বুঝা গেছে নি? আচ্ছা, লইয়া গেছইন কুন জাগা? মসজিদে আকসা। মসজিদে আকসা। আপনারা জানইন ইনো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয় তামাম নবী অকলরে লগে লইয়া নমাজ, তামাম নবী অকলরে লগে লইয়া নমাজ পড়িছইন। রসুলুল্লাহ ইমামতি করছইন, জানা আছে তো? তুরা মাতিবা, জানা আছে তো? ইমামতি করছইন। এখন নমাজ যখন জামাতে অইবো, নামাজ যখন জামাতে অইবো, আজান আকামত লাগবো নি না লাগতো নায়? আজানও লাগবো, আকামতও লাগবো। আজান কে দিলা? আজান দিলা হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে। আকামত দিছইন কে? বুলে আকামত দিছইন হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে। এখন ইমাম সাব হযরত অকল ই মহফিলর মধ্যে আছইন। ইমাম সাব, ইমামতি কে করতা? ইমামতি মাসলা আছে নি না নাই? মাসলা আছে। সবে ইমামতি করতা পারবা নি? জি না, ইমামতিরও কিতা আছে? মাসলা আছে, যদিও ইগুন ইস্তেহবাবো, যদিও ইটাইন ইস্তেহবাবো, কিন্তু ইমামতিরও কিতা আছে? মাসলা আছে। আলিম অকল অইতে লাগবো, ইমামতি কুনজনে করতা? বুলে, ইখানো যান ইলিম বেশ অইবো, এইন ইমামতি করতা। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম থাকি লইয়া হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম পর্যন্ত সমস্ত নবী রসুল অকল ইখানর মধ্যে হাজির, সমস্ত নবী রসুল ইখানো হাজির। ইমামতি কে করতা? ইমামতি এখন একজনরে দেবা লাগবো। কারে দিতা এখন ইমামতি? ইলিম দেখা লাগবো। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম অইয়া থাকলা এমন এক নবী, যান কথা আল্লায় কইতরা, "ওয়া আল্লামা আদামাল আসমা কুল্লা।" আমি আদমরে কিতা করছি? সব জিনিসর নাম হিকাইছি। তে তো ইলিম আদম আলাইহিস সালামর কাছে আছে নি না নাই? ইলিম আদম আলাইহিস সালামর কাছে আছে। ইলিমওয়ালা যাইন এইন ইখানো আছইন। এখন ইলিম যুদি সমান অইযায়, আলিম অকল তো কয়জন? ইলিম সমান অইযায়। এখন যুদি ইলিম আলিম অকল থাকইন, ইমামতি কুনজনে করতা? বুলে, যান ইলিম বেশ অইবো, তাইন ইমামতি করতা। খালি ইলিম অইলে অই যাইবো ইলা নায়, লগে আমলও লাগবো। লগে কিতা লাগবো? আমলও লাগবো। এখন কে করতা ইমামতি? সব আলিম অই গেছইন, বুলে, যান ইলিম বেশ তাইন করতা, এর বাদে যান আমল বালা তাইন ইমামতি করতা। আমল, আম্বিয়ায়ে কেরাম অকল থাকি, নবী রসুল অকল থাকি আমল আমরার বেশ নি? আমরার বেশ নায়। ইমামতি কুনজনরে দেওয়া অইতো? যাইন নমাজ পড়িতে সময় কম্বল লাগাইছইন গাত, কম্বল লাগাইয়া নমাজ পড়িতরা। আল্লার জাতে জানাইলা, "ও নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে আস্তা রাইত জাগিয়া থাকিয়া এবাদতি করিও না। আপনে আস্তা রাইত জাগিয়া থাকিয়া এবাদতি করিও না। কুমিল লাইলা ইল্লা কালিলা, ইল্লা কালিলা, কিন্তু থুড়া সময় আপনে জাগিও।" আমলওয়ালা অইতা, এখন আমলওয়ালাও পাইতা। এখন অইয়া থাকলো আরক মাসলা। এখন ইমামতি কুনজনে করতা? বুলে, যাইন সবচেয়ে থাকি সুন্দর অইবা, এইন ইমামতি করতা। যাইন সবচেয়ে থাকি সুন্দর অইবা, এইন ইমামতি করতা। সুন্দর। হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামও ই জমাতর মাঝে খাড়া। হজরতে ইউসুফ আলাইহিস সালামও ই জমাতো খাড়া। সুন্দর নি না সুন্দর নায়? কেমন সুন্দর? আরে এমন সুন্দর হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, যান সৌন্দর্যতা দেখিয়া মিশরর বেটিন্তে আত কাটিলাইছলা। ঘটনা, অগুর লগে রিলেটেড একটা ঘটনা অগু কই। মানুষ জীবনো আমরা কষ্ট পাই নি না পাই না? মানুষে জীবনো কষ্ট পায়। সবচেয়ে থাকি বড় কষ্ট কুনটা? সবচেয়ে থাকি বড় কষ্ট অইলো মরতে সময় যে কষ্ট অইবো ওটা। এর লগে অইন্য কুনু কষ্টর, দুঃখর কুনু তুলনা হয় না। তফসিরে রুহুল বয়ানর মধ্যে আল্লামা ইসমাইল হক্কি বারসবি আফিন্দি রহমতুল্লাহি তাআলা আলাইহি আনইন, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খাবে একজন মানুষে দেখলা, দেখিয়া জিজ্ঞাসা করলা, "ইয়া রাসূলুল্লাহ, আপনার ইলা কুনু হাদিস আছে নি যে মুমিনর রুহ যেটা আছে শরীল থাকি বার অইয়া যাইতে অলা আরামে বার অইয়া যাইবো, যেমন আটা বা ময়দা আমরার মা বইন অকলে সন্দেশ বানাইতে আটা বা ময়দারে পানি দিয়া কিতা, যেগু বানাইন ইগুরে কিতা কও আপনারা? গুলা। আটা বা ময়দা গুলা বানানির পরে যদি অগুর মাঝে চুল পড়ি যায়, আর চুলরে টান দিয়া আনো, আটায় বুঝবো নি অগু থাকি চুল আইছে? আটায় বুঝতো না, একদম আসানি আই যাইবো। আর যদি পানি দেওয়া থাকে না, আর টান মারো, লগে অইয়া আটাও আইবো। লগে অইয়া কিতা আইবো? আটা লগে অইয়া আইবো। পানির লগে যে সময় আটা মিলি গেছে, এই সময় আর আইতো না, শুধু চুল আইবো। ইয়া রাসূলুল্লাহ, আপনার ইলা কুনু হাদিস আছে নি? মুমিনর দম যাইতে সময়, তার রুহ তার শরীর থাকি পরওয়াজ করতে সময়, বার অইতে সময়, এমন আসানে তার শরীর থাকি রুহ বার অইয়া যাইবো, হি কষ্টটা বুঝ পাইতো নায়, বুঝতো নায়। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "অয় আছে।" এইন কইলা, "ইয়া রাসূলুল্লাহ, আল্লায় নু কুরআন শরীফো কইছইন, মানুষর দম যাইতে কষ্ট অইবো, দম যাইতে সময় কষ্ট অইবো।" আল্লাহর হাবিবে ফরমাইন, "সূরা ইউসুফো গিয়া তুকাইও পাইবায়, সূরা ইউসুফো খুজাইও পাইবায়।" আইছইন আইয়া সূরা, ঘুম থাকি জাগিছইন, জাগিয়া সূরা ইউসুফ বার করইন, চাইন না, কিচ্ছু পাইন না। অউ সময় করে আলিমরে জিজ্ঞাসা করলা, "ইলা কিচ্ছু আছে নি সূরা ইউসুফো?" হজরতে ইউসুফ আলাইহিস সালামে ফরমাইন, "অয় আছে, আমারে কও।" হজরতে ইউসুফে ফরমাইন যে, হজরতে আলিমে ফরমাইন, হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামর যে সময় জুলাইখা হজরতে ইউসুফ আলাইহিস সালামর লাগিয়া জুলাইখা আশিক অইগেলা, জুলাইখা আশিক অইগেলা ইউসুফর লাগিয়া। মিশরর যে বেটিন আছলা, বাক্কি বেটিন অকলে মাতামাতি আরম্ভ করি দিলা। বাড়িত এক বেটা, অউ বেটা থাকইন বাড়িত, আর ই বেটার লাগিয়া আজিজে মিশরর বউ জুলাইখা তাইন দেওয়ানা অইগেছইন। যে সময় খবরটা আইলো জুলাইখার কানো, জুলাইখায় বেটিন্তরে একদিন দাওয়াত দিলা, দাওয়াত দিয়া বেটিন জমাইলা, জমাইয়া তারারে খাবাইলা। খাবানির পরে তারার আতর মাঝে একটা ফল আর একটা ছুরি দিলা, দিয়া কইলা, "তুমিতাইন ওটারে কাটিয়া খাও, তুমিতাইন ওটা সবে যার যার আতে ওটা কিতা করো, কাটো, কাটিয়া খাও।" বেটিন্তে ফল কাটা আরম্ভ করইন, করতে সময়উ বেটিন্তর সামনে হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে বার করি দেইন। যেমনে বেটিন্তে হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দেখইন, বেটিন্তর চউখ মন গেছে হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামর দিকে। ফল কাটাত আছলা, ফল কাটিছইন, ফল কাটিছইন। আতে তো কাম করের তো, অত ধরছইন কাটিতরা, ধরছইন কাটিতরা তো। ফল চাকুয়ে পাইছে, ফল কাটিছে, টানা তো চলের। মন তো হনো, আতে কাম করের, টানা চলের। এখন আতে কিতা করছে বুলে, চাকুয়ে আত পাইছে, আতও কাটিলাইছে। আত কাটিলে বুঝা যায়নি না যায় না? যায়নি? মিশরর বেটিন্তে দুঃখ পাইছলা না? মিশরর বেটিন্তে দুখ পাইছে। জুলাইখায় জিগাইলা, "বেটিন আতে দি চাও চাইন কিতা?" বেটিন্তে চাইয়া দেখইন টপ টপাইয়া রক্ত পড়ের। জিগাইলা, "বুঝছো না নি আত কাটিলাইছো?" অউ বেটিন্তে জবাব দিলা, "ও জুলাইখা, অত সুন্দর একজন মানুষরে আমরার সামনে আনিয়া উপস্থাপন করছো, বার করছো, যানে দেখার বাদে আত কাটার কষ্ট যেটা, ইটা বুঝছি না।" ও আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর আশিক অকল, আমরা অভাগা অকলর মরণর সময় মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদি আমরার চউখর সামনে আইন, আশিকে মাশুকর দিকে চাইতে থাকবো, শরীল থাকি তার রুহ বার অইয়া যাইবো, কষ্ট যেটা আছে কষ্ট বুঝবে না, কষ্টটা বুঝবে না। অউ এখন ইনো আই গেছে এখন আরক মাত। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনাতুল মুনাওয়ারাত আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবর মুবারকো জিন্দা। মাত বুঝা যার তো? রাসূলুল্লাহ কবর মুবারকো জিন্দা। আমি মরতে সময়, আপনে মরতে সময় রাসূলুল্লাহ ইলা আইতা পারবান? আইতা পারবান? ইদ আপনারা মুখে কইলে অইগেলো নু। কইয়ার রাসূলুল্লাহ ইলা আইতা পারবান? পারইন নি? ইলা কুনুখানো নবী হাজির অইতা পারইন নি? জি। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লার জাতে ই ক্ষমতা দিলাইছে। আল হাবি লিল ফাতাওয়ার মধ্যে ইমাম জালালউদ্দিন সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনইন, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবর মুবারকর মধ্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবিত। রাসূলুল্লাহর কুনু কাম নাই, ইলা নায়, পাঁচটা কাম আছে। কয়টা কাম? পাঁচটা কাম। জাগায় জাগায় যাওয়া, জাগায় জাগায় যাওয়া, কেনে যাওয়া? নবী যে জাগাত যাইবা, ই জাগাত আল্লায় বরকত নাজিল করবো। মাত বুঝা যার নি? নবী যে জাগাত যাইবা, ই জাগাত আল্লার জাতে বরকত নাজিল করবা। আর উম্মতর মধ্যে কুনু সালেহ, কুনু মানুষ যুদি মারা যায়, কুনু বালা মানুষ মারা যায়, রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন জনাজাত গিয়া হাজির অইতা পারইন। আমি কইয়ার না, আমি না। কিতাবর নাম আবার কইয়ার, আল হাবি লিল ফাতাওয়া, ইমাম জালালউদ্দিন সুয়ুতি রহমতুল্লাহি তাআলা আলাইহির লেখা। তাও হুনিয়া কইয়ার না, দেখিয়া কইয়ার। ই কিতাব আমার বাবার আনা, আমার কাছে আছে। তাও ইখান এখান নায়, দুখান। বাবায় একখান আনছলা, সাবে একখান আনছলা, আর এর বাদে আমি আরো খান আনছি। তে রসুলুল্লাহ ইলা কিতা করতা পারইন? হাজির অইতা পারইন। মাত বুঝা যার তো? রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইলা কুনু জাগাত রসুলুল্লাহ হাজির অইতা পারইন। তে সুন্দর দেখিয়া ইমামতি দিতায়, সুন্দর দেখিয়া যুদি ইমাম দেও, তে হে হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম ওই সফর মাঝে খাড়া, সফর মাঝে খাড়া। এখন সুন্দর যেটা দেখলা, এখন ইমাম বানাইতে অইলে আরক জিনিস দেখা লাগবো, যান কেরাত বালা, যাইন কারি বালা, এইন নমাজ পড়াইতা। যাইন কারি বালা, কেরাত যান বালা, এইন নমাজ পড়াইতা। হজরতে দাউদ আলাইহিস সালাতু ওয়াস সালামও কিন্তু ই আম্বিয়া অকলর সফর মাঝে খাড়া। হজরতে দাউদ আলাইহিস সালাতু ওয়াস সালাম ই আম্বিয়া অকলর সফো খাড়া। দাউদ আলাইহিস সালাতু ওয়াস সালামর কেরাত অইলো অলা। হজরতে দাউদ আলাইহিস সালাতু ওয়াস সালামে জবুর পড়িতে সময় ধারে দিয়া যেতা জানোয়ার অকল আটিয়া যাইতা, অতা জানোয়ার অকল পর্যন্ত উবাইয়া হুনতা। ইমামতি কুনজনে করলা? সুন্দর, ইউসুফ। কেরাত তো বউত বালা, হজরতে দাউদ, আলিম, জাননেওয়ালা, হজরতে আদম আলাইহিস সালাতু ওয়াস সালাম। কুনজন? সবচেয়ে থাকি বেশি জাননেওয়ালা যাইন অইবা, এইন ইমামতি করতা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সবচেয়ে থাকি বেশি সুন্দর যাইন এইন ইমামতি করতা। হজরতে ইউসুফে ফরমাইন, আমার সৌন্দর্যতা যেটা ইতা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সদকায় আল্লাহর জাতে আমারে দান করে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশিক উম্মত অকল, কেরাত বালা হজরতে দাউদ আলাইহিস সালাতু ওয়াস সালামর, কিন্তু হজরতে দাউদও আগে যাইন না, দাউদও আগে যাইন না। গেছইন কে? মুসল্লা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আচ্ছা, এখন পয়েন্ট আরোকটা আছে, ইগু কিন্তু বড় মারাত্মক পয়েন্ট। মা, মা বালা নি না ফুয়া বালা? থুড়া মাতো না। মার দরজা বেশি নি না ছেলের দরজা বেশি? কার দরজা? মার দরজা বেশি। মার দরজা বেশি। যত বড় আলিম অউক, যত বড় আলিম অউক, আমি বউত বড় আলিম, মার ফাওত চুমা দিতাম কিলা? মার ফাওত চুমা দিতাম কিলা? অউ তুমার আলিমানা বেকার, ভিতরে হকটা হামাই গেছে, ভিতরে হকটা আই গেছে। অউ তুমার মা, তুমার কিতা? মা। মা, ছেলে, মাত যুদি আয়, তে কুনজন বড়? মা বড়। এখন, ও সোনামণি অকল, থুড়া কথা কইও না। মাত বুঝা যার তো? মা যাইন আছইন, এইন আলিমা। এইন কিতা? আলিমা। মানে ইলিমওয়ালা। মা যাইন আছইন, এইন ইলিমওয়ালা। মা যাইন আছইন, এইন কারিও। মা যাইন আছইন, এইন কারিও। কেরাতও মার শুদ্ধ বালা। ইলিমও আছে, কেরাতও বালা। ঘরো নমাজ পড়া পড়ি গেছে, ঘরো নমাজ পড়া পড়ি গেছে, মনো করো বারে আপনার খুব বেকলে তুফান দের, মেঘ দের, মসজিদো যাওয়া গেছে না, বাড়িত তো ফুয়াইন আছইন, মায় কইলা, "চলো সব আও, নমাজ পড়িলাই।" এখন ইমামতি কুনজনে করতা, মায় না ফুয়াইন্তে? ফুয়াইন্তে কিন্তু মাদ্রাসাত পড়িছইন না। ইমামতি কুনজনে? মায়। ও, উত্তর দিবায়। অয়, ইমামতি কুনজন? ফুয়াইন্তে। বুলে, "মা নু আলিম, ফুয়া আলিম নায়। মা নু আলিম, ফুয়া আলিম নায়। মা কারি, ফুয়া কারি নায়। ইমামতি কুনজনে?" ফুয়া। কারণ কিতা? জিনসি এতেবারে বেটা বালা নি না বেটি বালা? الرجال قوامون على النساء। বেটিন থাকি বেটাইন বালা। ও মা তুমি আলিম, ও মা তুমি আলিমা, তুমি হাফিজা, তুমি বড় বালা, কিন্তু নমাজর মুসল্লাত ইমামতি তুমারে দেওয়া মানে না। ও মা, আল্লায় কইছইন এখন তুমার থাকি আমি বালা, আমি যাওয়া লাগবো না। ইনো অইয়া থাক লাগি নবী রসুল অকল সব সফর মধ্যে খাড়া, লগে হজরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম তাইনও ই সফর মাঝে খাড়া। জিব্রাইলও খাড়া। মাত বুঝা যার তো? ফরিস্তা অকল কিওর পয়দা? মাটির। ফরিস্তা কিওর? আগুইন। তে? নূর। ও। মাটির নায়, আগুনির নায়, ফরিস্তা কিওর? নূরর। এখন জিব্রাইলে কইতা আছলো, "ইয়া রাসূলুল্লাহ, আপনে আলিম বালা, খুব বালা। ইয়া রাসূলুল্লাহ, আপনে দেখতে সব থাকি সুন্দর, ইখানও ঠিক আছে। ইয়া রাসূলুল্লাহ, আপনে সবচেয়ে থাকি বেশি কেরাত আপনার বালা। কিন্তু ইয়া রাসূলুল্লাহ, আপনে অইলা মাটির বানাইল আর আমি অইলাম নূরর। ইমামতি করলে এখন আমি করতাম, আপনে না।" ইমামতি কে করতাম? মাটির এইন না নূরে? কুনজনে? নূরর এইন। ও, এখন ইমামতি জিব্রাইলে করছইন না? ইমামতি কুনজনে করছইন? জিব্রাইলে নি? না, জিব্রাইলে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাত মুবারক ধরিয়া মুসল্লাত খাড়া করিয়া কইন, "ইয়া রাসূলুল্লাহ, নমাজ আপনে পড়াউক্কা।" এর থাকি জিব্রাইলে দেখাইয়া দিলা, ও মানুষ অকল লক্ষ্য রাখিও, আমি নূরর পয়দা অইয়া, আমি নূরর পয়দায় যানে মুসল্লাত খাড়া করছি, এইন অইলা নূরুন আলা নূর। নারায়ে তাকবীর! নারায়ে তাকবীর! আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশিক উম্মত অকল, ই ঘটনার থাকি কয়টা জিনিস শিক্ষণীয় পাওয়া গেছে নি? কিতা কিতা পাইলাম? 1 নম্বর পাইলাম, আমার নবী নিরক্ষর নায়, আমার নবী নিরক্ষর নায়, আমার নবীর থাকি বেশি জাননেওয়ালা কেউ নাই। আদম থাকি লইয়া মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পর্যন্ত যত নবী রসুল অকল আছইন, সব সফর মাঝে খাড়া। ইমামতি থইয়া থাকলো গি, আলিম যাইন আছইন এইন ইমামতি করতা। কুনু নবীয়ে বাধা দেইন না, সব নবীয়ে কইন, "আমরা নমাজ পিছে পড়িমু।" আলিম অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বড়। আরো কিছু মানুষে আমরা ধরিয়া নেই, রাসূলুল্লাহ ইলিম আছে, ঠিক আছে, নবীয়ে পড়িছইন ইখানও ঠিক আছে, পড়াইছইন হজরতে জিব্রাইল আলাইহিস সালামে। পড়াইছইন কে? জিব্রাইলে। এখন কুনুদিন হুনছো নি কুনু মাস্টরে কুনু ছাত্রর পাওত আত দিতে? দিছলা নি? হুনছো না? এর মাতিও, আমার এমনেও আইজ ভাব ভালা না। ফারের, ফারের, আবার কাইলো প্রোগ্রাম আছে। কাইলো আছে। হজরত জিব্রাইলে রসুলুল্লাহরে মুসল্লাত খাড়া করলা। কুনু মাস্টরে, কুনু শিক্ষকে কুনু ছাত্রর পাওত আত দেইন নি? দিবা নি? না। হজরত জিব্রাইলে আমার নবীরে পাও মুবারকর তলে হাতাইয়া, কেউ কেউ কইছইন জিব্বা দিয়া চাটিয়া আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ঘুম থাকিয়া জাগাইছইন। এতে বুঝা গেল শিক্ষক জিব্রাইল নায়। শিক্ষক কে নায়? জিব্রাইল আল্লাহর হাবিবর শিক্ষক নায়। 2 নম্বর কইতায় আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাটির, নবী মাটির নি? না, নবী কিওর নায়? মাটির নায়। মাটির যুদি নবী অইতা তে নূরর ফরিস্তায় নবীরে মুসল্লাত দিলা না অনে। নবীর মাটির অইলে নূরর ফরিস্তায় মাটির আপনার মুসল্লাত দিলা না অনে। দুরূদ শরীফ তোরা পড়ো, সাল্লাল্লাহু। সাল্লাল্লাহু আলা। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর উম্মত অকল, আমরা যদি যতদিন বাঁচি খালি অউ কথার শুকরিয়া আদায় করি, করিয়া আল্লাহর জাতর কুদরতি কদমর মধ্যে সিজদা দিয়া কাটাই যে আল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর উম্মত বানাইয়া জমিনো পাঠাইছো, তা অইলে শুকরিয়া কামা হক্কা আদায় হবে না। অউ পরিমাণ বড়, অউ পরিমাণ আল্লাহর জাতে এহসান আমরার উপরে করছইন। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমরার মাঝে দিয়া। আর নবীরে আমরার মাঝে দিয়া আল্লাহর জাতে কিতা করছইন? আমরার উপরে বহুত বড় একটা এহসান করছইন। আমি আয়াত পড়ছি, "লাকাদ মান্নাল্লাহু আলাল মুমিনিনা ইয বাআসা ফীহিম রাসূলা।" আল্লায় মুমিন অকলরে কুটা দেওয়া বুঝইন আপনারা, কুটা দেওয়া বুঝইন তো? কুটা দেওয়া অইলো, আপনে কেউ মাধ্যমিক পরীক্ষা দিতো, ফিজ দিতো পারছে না, আপনে তার ফিজ অগুইন দিছইন, দিয়া কইছইন পরীক্ষা দেও। কেউ আপনার কুনুখানো যাইতো, তার একটা বালা শার্ট নাই, আপনে তারে শার্ট কিনিয়া দিছইন, "না বাবা, অউ টেকা নেও, শার্ট কিনিয়া তুমি লাগাইও।" কেউ ফুড়ির বাড়িত যাইতা, যাইতা ভাড়া আছে, কিন্তু ফুড়ির বাড়িত যাইতা আতো করি একটা বিস্কুট নিবার মতো টেকা নাই, আপনে তানে দিছইন। আরক দিন কথায় কথায় উঠিয়া করায়, "এরে ফাউরিলাইছইন, অউ যে ফুড়ির এখন বড় মানষি দেখারায়, ফুড়ির বাড়িত যাইতায় আছলো না টেকা, আমি বিস্কুট লইয়া দিছি। আইজ ধারেদি আটিয়া গেলায়গি রে বা, মাতিলায় না, টেকা অইগেছে।" মনো আছে নি একবার কাপড় লাগাইবার আছলো না, শার্ট আমি লইয়া দিছি। সওয়াব পাওয়া যাইবো না? ইলা কইলে সওয়াব পাওয়া যাইবো না? না। অউ যে আগে দিয়া যে সওয়াব কামাইছলাম, অখান মাতিয়া সব বরবাদ করিলাইলাম। এতে বুঝা গেল, কুটা দিলে, কষ্ট দিলে, যেটা দান করছলাম, ইগুর নেকি যেগু, ইগু কিতা অইযায়? বরবাদ অইযায়। কিন্তু আল্লার জাতে মুসলমান অকলরে, মুমিন অকলরে কুটা দিলাইলা। মুমিন অকলরে আল্লার জাতে কিতা করলা? কুটা দিলা। লাকাদ মান্নাল্লাহু আলাল মুমিনিন। ও মুমিন অকল, নিশ্চয় আল্লার জাতে তুমাতানরে কুটা দিতরা। কিতা দিতরা? কুটা দিতরা। ইয বাআসা ফীহিম রাসূলা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তুমাতানর মাঝে দিয়া, আমরার মাঝে দিয়া। কেনে, কেনে দিয়া? আপনে শার্ট কিনিয়া দিছো, আপনে শার্ট কিনিয়া দিছো। ইলা অবস্থা আল্লার জাতে তারে একদিন করিলাইতো পারে, আপনে এক শার্ট দিছলায়, বদলা দুই শার্ট আপনারে বেটায় দিলাইতো পারে, দুই শার্ট দিলাইতো পারে। আপনে ফুড়ির বাড়িত যাবার লাগিয়া বিস্কুট কিনিয়া দিছলায়, আল্লার জাতে তারে ইলা করি দিতো পারে। আপনে আপনার ফুড়ির বাড়িত যাইতে সময় হে বড় সুন্দর করিয়া আপনারে একটা ব্যবস্থা করিয়া গাড়ির ভাড়া সহ দিয়া দিলাইতো পারে। ধরো চাচা, অউ টেকা অগুইন নেও, আপনার ফুড়ির বাড়িত গিয়া একবার ফাকাইয়াও। কিন্তু উম্মতে মুহাম্মদী অকল, আমরা ইলা কেউররে বার করিয়া আল্লার জাতরে দিয়া কইতাম পারতাম নায়, আল্লাহ, আপনে আমরার মাঝে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দিছলা, আল্লাহ, আপনার কাছে আমরা আরক জনরে অলা দিলাম। আছইন? পারা যাইবো না। নবীর ছানি পাইতা এখান থাকি, নবীর ছায়াও নাই। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ছানি পাওয়া তো দূর, ই নবীর ছায়াও নাই। এমন এক নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লার জাতে আমরারে দান করছইন, যে নবীর উম্মত অইছি, অখানর শুকরিয়া আমরা কামা হক্কা আদায় করা আমরার লাগি সম্ভব নায়। আর রাসূলুল্লাহ আমরার কাছে ঋণী নায়। ঋণী কারা? আমরা। আমরার রুম রুম, মুহাম্মাদুর রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর করজদার। আমরার রুম রুম কার করজদার? মুহাম্মাদুর রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর করজদার। তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশিক উম্মত অকল, মুহাম্মাদুর রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হকিকত যেটা আছে, রসুলুল্লাহর হকিকত যেটা আছে, হকিকত কেউ জানে না। নবীর আসল হকিকত যেটা, ইটা কেউ জানইন না। এইন বারইয়া কইতা হতা হতা না। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর জাতে মানব রূপে জমিনর মাঝে দিছইন। মাত বুঝা যার নি? রসুলুল্লাহরে কিতা করছইন? মানুষর রূপে আল্লাহর জাতে জমিনো দিছইন। কেউ কেউ কইবা, নূর যদি অইন, এইন রূপ ধারণ করতা পারইন নি? নূর তো, নূরে রূপ ধারণ করতা পারইন নি? জি অয়, পারইন। ও তো সূরা মরিয়ম না আলে ইমরান মনে হয় আছে, পাউরি লাইছি। হ্যাঁ, হজরতে মরিয়মর কাছে হজরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম আইছইন, আইয়া কিতা করছইন? হজরতে মরিয়মরে ফু দিছইন। হজরতে মরিয়মরে কিতা দিছইন? ফু দিছইন। এ কইলা না নি, আল্লাহর জাতে আপনারে এক বেটা দিতা, এক ছেলে দিতা। মরিয়মে কইলা, আমি আনমেরিড, আমার তো এখনো শাদি অইছে না কুনু পুরুষর লগে। আমি শর্টকাট মাতিমু, আপনারা বাবা, ছেলে, চাচা, ভাতিজা আছইন, বুঝি লইবা। কুনু পুরুষর লগে আমার ইয়ে অইছে না, আমি মা কিলা অইমু? ও হজরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামে কিতা করছইন? হজরতে মরিয়মরে ফু দিছইন। কিতা দিছইন? ফু দিছইন। কুন সুরত লইয়া আইছলা? মানষর সুরত। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে হজরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম যে সময় ওহী লইয়া আইতা, বেশিরভাগ আইতা এক সাহাবীর সুরতে। ই সাহাবীর নাম অইলো হজরতে দেহিয়ায়ে কলবি রাদিয়াল্লাহু তাআলা আনহু। তে তো বুঝা গেল জিব্রাইল নূর, সুরত ধরতা পারইন। রসুলুল্লাহ কিতা? নূর। মানুষ যে সুরত, এগু অইলো রসুলুল্লাহর সুরত। তবে রসুলুল্লাহরে মানুষ অস্বীকার করা যাবে না, বশরিয়তর ইনকার করা যাইতো নায়। রসুলুল্লাহ কিতা? বশর, কিন্তু মাটির বানাইল নায়। মাত বুঝা যার নি? নুরুল বশর। কিয়র? নূরর বশর। বুঝা গেছে তো? দুরূদ শরীফ পড়ো, সাল্লাল্লাহু। ভাই, আমার ফাম পাচ্ছে। আমার দেখ। कोशिश करते हैं, वो बोल नहीं पा रहे। মুহাম্মদ আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এমন এক নবী, মুসলিম শরীফো এক হাদিসরে রেওয়ায়ত করইন, মুসলিম শরীফর মাঝে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যে আমারে খাবো দেখছে, যে আমারে কিলা দেখছে? খাবো দেখছে, স্বপ্নে দেখছে, আনকরিব, অতি সত্বর হে আমারে সজাগ অবস্থায় দেখবো। মাত বুঝা যার নি? যে মুসলিম শরীফর হাদিস, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যাইন আমারে খাবর মাঝে দেখছইন, এইন আমারে কিতা করবা? সজাগ অবস্থায়ও দেখবা। তে তো বুঝা গেল রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে যদি ত্রিপুরা থাকি দেখো স্বপ্নে, তে তে অউ ত্রিপুরাতু রসুলুল্লাহ আইয়া আপনারে কিতা দিবা? সজাগ অবস্থায় দেখা দিবা। তে তো ত্রিপুরাত হাজির অইতা পারইন নি না পারইন না? পারইন। তবে ইখানর মতলব ইতা নায় যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হর জাগাত হর সময় হাজির না। ইটা আহলুস সুন্নাহ ওয়াল জামাতর আকিদা নায়। আমরার আকিদা অইলো মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লার জাতে তানে ই ক্ষমতা দান করছইন বিইজনিল্লাহি তাআলা। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেখানো চাইন ইখানো রসুলুল্লাহ যাইতা পারইন। রসুলুল্লাহ কিতা করতা পারইন? যাইতা পারইন। ই নবী আই গেছইন, ইলা নায়, আইতা পারইন। মাত বুঝা গেছে তো? আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরার নবীয়ে যখন আইতা পারইন, তে দেখতা পারইন নি না পারইন না? দেখতাও পারইন। তো আমার এখান কথা আপনারার সামনে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লইয়া আমার মতো মানুষে মাতাটাও অনেক বড় দুঃসাহসিকতা। আইজ আমরার অলা অবস্থা অইছে, আমরা নিজর বাফর হাল অখান কইতাম পারমু নি সবে? মাতিবা, পারমু নি? হ্যাঁ। বাফ বেস্তি নি, দুজখো নি, কনফার্ম অখান না। কিন্তু নবীর বাফর মাত আমরা খুজানিত লাগি যাই। খানো খুজানিত লাগি যাই? নবীর বাফো, নবীর মাত আমরা খুজানিত লাগি যাই। আল্লাহকে ওয়াস্তে ভাইয়াইন, আপনারারে এখান কথা আমি কই, রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মা বাফ তাইন তাইন অইয়া থাকলা নাজি, তাইন তাইন কিতা? নাজি। আল্লার জাতে তান তানরে, ই মুশরিকিন অকলর মধ্যে আল্লার জাতে তান তানরে রাখছে না, মুওয়াহহিদ আছলা। মাত বুঝা গেছে তো? মুওয়াহহিদ আছলা আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মা বাবা। আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এমন এক নবী, যে নবীরে নমাজো ইয়াদ করা আছে নি না নাই? নবীরে আছেন? ইতা কিতা? নমাজ কার এবাদত? নমাজ কার এবাদত? মাতিও। আল্লার এবাদত। নমাজ অইলো আল্লার এবাদত। ইনো নবীরে সালাম দিতে সময় আমরার কিছু মানুষর মাত অইলো, ইনো নবীর খেয়াল আই যাওয়া থাকি গাদা খচ্চরর খেয়াল আই যাওয়া বালা। সবে নাউজুবিল্লাহ পড়ো। গাদা খচ্চরর, আমি কিচ্ছা কইয়ার না, আর আমি যেতা মাতিয়ার ইতা সবুত লইয়া মাতিয়ার। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খিয়াল আই গেলে কিতা অইবো? শিরিক অইযিবো। কিতা অইযিবো? শিরিক অইযিবো। তে গাদা খচ্চরর খিয়াল আইলে শিরিক অইতো নায়? তুমি কিতা বুঝাইতে চাও? আল্লায় ইন তুমারে নু গাদা আর খচ্চরর সমান নি? না। হানফি মজহবর, আমরা সব ইনো হানফি না? হানফি তো, নদওয়া কও, জমিয়ত কও, আহলে সুন্নত কও, বেশিরভাগ কিতা? হানফি। হানফি, মাত বুঝা যার তো? হানফি। হানফি মজহবো ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহি মজহবরে দলিল দিয়া যাইন সাবিত করিয়া দিছইন, এর নাম কিতা? দলিল দিয়া যাইন সাবিত করিয়া দিছইন, এর নাম কিতা? মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি। মাত মনো রইবো নি? হজরতে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি। হজরতে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনইন, যে সময় আত্তাহিয়াতুত আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আপনে সালাম দিবায়, "আসসালামু আলাইকা আইয়ুহান নবী ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, আহদির শাখসাহুল কারীমা ফি কলবিক।" অউ সময় আপনে আপনার দিলর মাঝে রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আনিয়া হাজির করতায়। আর অখান আপনে মনে মনে ধরিয়া নিতায় যে আমি যে নবীরে সালাম দিয়ার, আল্লাহর হাবিবে এর জবাব আমার থাকি বালা করি দিতরা। তে নবী ইয়াদ আছে নি না নাই? নবীর ইয়াদ নমাজো আছে। আমি আপনারার সামনে থাকি বিদায় নিমু। আয়োজক মণ্ডলীর কাছে আমি করজোড়ে ক্ষমা প্রার্থী। আমার গলাত মানে ওই যে মরিচ খাফরাঙ্গি ওগু মনে হয় না, হুরু ওগু জাল কুনগু? হুরু ওগু জাল। না, আমি মরিচ খাই না, পান খারা মানুষ। দেখলে জ্বলে, খাওয়া লাগে। দাগ দাগাই জ্বলে। আমি আপনারারে একটা কথা কইমু, খুব বালা করি আমারে জিনিসটা কইও চাই। আপনে যুদি কেউররে বালা পাও, তে এন মাঝে খুঁত বার করতায় চাইবায় নি না এনে আলগ করিয়া রাখতায় চাইবায়? আপনে যানে বালা পাও, এন গেছে এন খুঁত বার করতায় চাইবায় নি না এনে বালা করিয়া আলগ রাখতায় চাইবায়? খুঁত থাকিয়া পাক রাখতায় চাইবায়। লায়লা আর মজনু নাম হুনছো তো? মজনুর নাম মজনু নায়, তার নাম অইলো কয়েস। মজনু নাম অইছে কিলা? মজনু নাম অইছে তার যে সময় হজরতে মাবিয়া রাদিয়াল্লাহু তাআলা আনহু আর হজরতে হুসাইন রাদিয়াল্লাহু তাআলা আনহু কুনজন খলিফা অইতা, কুনজন খলিফা অইতা, কুনজন খলিফা অইলে বালা অইবো। অউ সময় মজনু কিন্তু লায়লা মজনু মনো রাখিও, কুনু কাল্পনিক কুনু চরিত্র নায়। লায়লা আর মজনু কাল্পনিক কুনু চরিত্র নায়। লায়লা মজনু যে, মজনু অইলো তাবেয়ী অকলর মাঝে থাকিয়া, মজনু অইলো দৌরে তাবেয়ী অকলর মাঝে থাকি অইলো মজনু। যে সময় দুইজনে মাতিত্রা যে হজরতে মুয়াবিয়া খলিফা অইলে বালা অইবো নি না হজরতে হাসান রাদিয়াল্লাহু তাআলা আনহু খলিফা অইলে বালা অইবো, মজনু ধারেদি আটিয়া যার। তে আপনারা ভোট দিতে সময় জিগাও না নি, কুনবায়দি ভোট দিতা, একটা হাওয়া বাতাস লইয়া দেও না নি। অউ সময় মজনু ধারেদি যাইতে তারে ডাক দিছইন, "ও ভাই আও চাইন, কও চাইন, খলিফা অইলে কে খলিফা অইলে বালা অইবো? হজরতে মাবিয়া রাদিয়াল্লাহু তাআলা আনহু খলিফা অইলে বালা অইবো নি না হজরতে আলী খলিফা অওয়া বালা?" উঠিয়া জবাব দিছে, "ই দুইজনও যোগ্য নায়।" কিতা কইছে? "ই দুইওজনও যোগ্য নায়।" অউ এনতাইন তারে জিগাইলা, "বাবারে, যোগ্য কে?" কইছে, "একমাত্র লায়লা।" একমাত্র খলিফা বনার যোগ্য কে? লায়লা। অউ তারে কইছলা, "আনতা মজনুন, তুইন পাগল।" এর বাদে থাকি তার নাম অইগেছে মজনু। মাত বুঝা গেছে নি? কিতা বুঝছো? ও তো মজনুন থাকি মজনু অখান বুঝছো, আর কুনতা বুঝছো না। ও বুঝো বালা করি। হিট দেওয়ানা কার? লায়লার। হি বালা পায় কারে? লায়লারে। বালা পাইয়া নিয়া বুয়াইতো চাইছে কানো? খলিফা বানাইলাইতো চাইছে। মাত বুঝছো নি? বালা পায় তো, সম্মান করে। এক জিনিস মনো রাখিও, কেউ যুদি কেউররে বালা পায়, তে এরে রেসপেক্ট করবো, সম্মান করবো, এরে সম্মান করবো। হি তো বালা পায়, লায়লায় কারে বালা পায়, মজনুয়ে কারে বালা পায়? লায়লারে। যে সময় জিগাইছইন, হি নিয়া, তার তো মহবুব, বালা পায় হি, নিয়া একদম কানো বুয়াইতো চাইছে? খলিফার চেয়ারো, যেখানোর যোগ্যও লায়লা নায়। আর আমরা অলা মুহাম্মদুর রসুলুল্লাহর আশিক অকল এখন নতুন ওয়া দিছি, নবীর মা বাপ পর্যন্ত মুসলমান মানতে নারাজ। অউ একবার অখানতা অঙ্ক করিও যে আমরার মাঝে আছাও রসুলুল্লাহর লগে মায়া আছে নি? কারণ যে যারে মায়া করবো, যে যারে মায়া করবো তারে উচ্চাসনে, উচ্চাসনে, উচ্চ আসনে, উচ্চ মর্যাদা হে দেওয়ার চেষ্টা করবো। আমরা নবীর আশিক অকল, আবার রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্বন্ধে আমরা কমেন্ট করি, নবী পড্ডা লেখরা আছলা না, নবী পড্ডা লেখরা আছলা না, নিরক্ষর আছলা। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশিক উম্মত অকল, এখান জিনিস গোলমোল ভাবে মনো রাখিলাইও, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হকিকত আল্লাহর জাত ছাড়া আর কেউ জানে না। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে ডাক দেইন, ডাক দিয়া কইন, "ইয়া আবা বকরিন, ও আবু বকর, ওয়াল্লাযী বাআসানি বিল হক, যে আল্লাহর কসম, যে আল্লাহর জাতে আমারে নবী বানাইয়া পাঠাইছইন, লাম ইয়ারিফনি হাকিকাতান গায়রা রাব্বি। ও আবু বকর, আমার অরিজিনাল যেটা আছে, আমার হকিকত আল্লাহ ছাড়া আর কেউ জানে না।" সাল্লাল্লাহু। সাল্লাল্লাহু। আহলুস সুন্নাহ ওয়াল জামাতর মানুষ, ইনো সব আপনারা মাতিও আমার লগে, আহলুস সুন্নাহ ওয়াল জামাতর মানুষ তো? জি। এখান জিনিস মনো রাখিও ভাইয়াইন, যদি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে মায়া লাগে, আমার মাত্র দুইজন যুবক লাগে আইজকুর ই মহফিল থাকি, যাইন তাইন ওয়াদা করবায় আইজকুর বাদে আর নমাজ ছাড়িতায় না। দুইজন যুবক লাগে। অউ একজনে আত তুলিছইন, ওয়াদা করছইন আইজকুর বাদে আর নমাজ কজা করতা নায়। আরকজন লাগে, আরকজন লাগে। কুনজন? আলহামদুলিল্লাহ আজ্জা ওয়াজাল। অউ দুজনে ওয়াদা করছইন আইজকুর বাদে আর নমাজ ছাড়িতা নায়। ভাই, আত তুলো। আমার এখান কথা, আমরা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত। আর পয়দা করছইন না, কিন্তু আমরার মাঝে একটা জিনিসে আমরারে খার, ই জিনিস অইয়া থাকলো গিয়া আমরা বেহুদা আশা করিয়া বওয়াত। আমরার মাঝে অনেক আছি, আমরা আশা করিয়া বওয়াত যে আমার বয়স 45 অউক, 40 অউক, এর বাদে আমি তওবা উবা করমু, করিয়া আল্লাহ আল্লাহ শুরু করি দিমু। ইলা অনেক আছি নি না নাই? মাতিও, আছি। এন যাইন আমরা ইলা করিয়া বওয়াত, এনি কথায় ওটা বুঝা যার না নি, আমি আল্লাহর লগে একটা এগ্রিমেন্ট করিলাইছি, আমি 40 পর্যন্ত বাস আপনার গুনা খাতা করমু, 40ও গিয়া আমি তওবা করিলাইমু, আর বাদে 20-30 বছর বাঁচিমু, আল্লাহ আল্লাহ করমু। ইলা কেউরর আল্লাহর জাতর লগে কুনু ওয়াদা আছে নি? মাতিও, ইলা কুনু এগ্রিমেন্ট আছে নি? না। এরলাগি আল্লাহকে ওয়াস্তে গুনা জমাইয়া থইতাম না। গুনা কিতা করতাম না? জমাইয়া রাখতাম না। আমার দ্বারা গুনা অইবো, আমার দ্বারা গুনা অইবো, কিন্তু মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অকল, আমরা গুনা করিয়াও আল্লাহর জাতর কাছে তওবা করার বাদে আল্লাহর জাতে কিতা করবা? আমরার তওবারে কবুল করিলাইন। আল্লাহর জাতে আমরারে কিতা করইন না? ফিরাইয়া দেইন না। নমাজ আমরা যাইন তাইন পড়ি না, রোজা আমরা যারা রাখি না, ইতা অইয়া থাকলো নমাজ না পড়া অইলো কিতা? গুনায়, মাতিও, গুনায় কবিরা। নমাজ না পড়া অইলো গুনায় কবিরা, রোজা না রাখা অইলো গুনায় কবিরা। এখন গুনা করিলাইছি, আল্লাহর জাতে আমার গুনারে মাফ দিবানি? জি অয়, আপনে আর আমি যুদি আল্লাহর জাতর কাছে কান্দিয়া তওবা করিয়া মাফ চাইলাই, আল্লাহর জাতে আমরারে মাফ দিলাইবা। গুনায় কবিরা তিনটা কামে মাফ অইযায়। আমি এই কথাগুলা এই আপনার ই মাসো বড় কইয়ার, শাবানর মাস আর রমজানর মাস আমরার সামনে, রমজানর মাস আমরার সামনে। খুব খিয়াল করবা আমার কথাটাইন তো। গুনায় কবিরা কয় কামে মাফ অয়? তিনটা কাম করলে গুনায় কবিরা মাফ অইযায়। এর থাকি এক কাম অইলো, কুনু মানুষে খালিজ দিলে, তওবা যুদি করিলাইন, আল্লাহর জাতে তান যত গুনা আছে, সমস্ত গুনারে আল্লাহর জাতে কিতা করইন? মাফ করিয়া দিলাইন। 2 নম্বর, সলাতুত তসবির নমাজ যুদি কুনু সলাতুত তসবির নমাজ যুদি কুনু মানুষে পড়ইন, তান গুনায় কবিরা আল্লার জাতে মাফ দিলাইন। যুবক বন্ধু অকল, আগে আমরার কাছে আছলো, ই আমলটা এখন আমরার কাছ থাকি উঠি গেছে। বিশেষ করি আমি আপনারা যুবক অকলর, জানি না এই এলাকার আপনারার, ইখান তো অইলো উত্তর ত্রিপুরা না, উত্তর ত্রিপুরার যুবক অকল জানি না কিলা, আমি আশা করমু আপনারার গেছে ইখান রইতো নায়। আগে আগে মইয়িত অকল লইয়া যাইতে সময়, মুসলমান মইয়িত লইয়া যাইতে সময় দেখা যাইতো সবে গিয়া কিতা করতরা, আত বাড়াইয়া গিয়া মইয়িতর যেখানদি বইয়া নেইন ইখানরে কিতা কও আপনারা? করার, করারো গিয়া ধরতরা। এখন দেখা যায় আমার যুবক বন্ধু অকল, মানুষ মারা যাবার বাদে একমাত্র যাইন মারা গেছইন এন ছেলে, ভাতিজা, ভাইগনা, আত্মীয় স্বজন এরা বইয়া নেইন, আমরা কিন্তু হাত আটাইয়া থাকি যাই। আমরা কিতা করি? হাত আটাইয়া থাকি। মাসলা মনো রাখিও, মুসলমান মইয়িত করার যেখান আছে, আপনারা যেখানরে করার কও, অখানর চাইরো কোনাত ধরি, অ কোনাত ধরি 10 কদম, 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 কত কদম অইছে? 40 কদম। মুসলমান মইয়িত 40 কদম কান্দো করি লইয়া আটিলে আল্লার জাতে এন গুনায় কবিরারে মাফ দিলায়। অউ আমলটা আমরার মাঝে রইতো। এখন থাকি ইলা মুসলমান মইয়িত অকল লইয়া গেলে আত দিয়া ধরবায়নি, ধরিও। আর গুনা জমাইয়া রাখিও না ভাইয়াইন, কার মউত কুন সময় অইবো কেউ আমরা জানি না, কেউ জানি না। অউ যে মজলিস যেখান, ই মজলিসর মাঝে যুবক অকলর সংখ্যা বেশ নি না মুরব্বি অকলর সংখ্যা বেশ? মুরব্বি নাই কেনে? কিতা কইবা? এখন গাঁওত তুকাইয়াও মুরব্বি পাইলে বেশ থাকি বেশ 10 জন পাইবা, যুবক পাইলে বা 300, মুরব্বি কজন পাইবা? বয়স্ক, বৃদ্ধ, বুড়া মানুষ কজন পাইবা? হার্ডলি 10 জন। কেনে? এখন মানুষ বেশি জোয়ানকিত মারা যাইতরা, মানুষ বেশি জওয়ানকিত মারা যাইতরা। এরলাগি আমি 40ও ফুরাইলাই গুনা করিয়া, আর এর বাদে তওবা করিয়া আমি একদম ভালা অইযাইমু। আল্লাহকে ওয়াস্তে ই খাব দেখিও না, কার মউত কুন সময় অইবো কেউ আমরা জানি না। খায়ের, সবে মিলিয়া তিনবার সূরা ইখলাসরে পড়ো। বিসমিল্লাহির রহমানির রহিম।